একটা ফিশারি আছিল, ফিশারিটা বুড়াই গেছে, বুড়াইয়া অনেক মাছ গেছে গিয়া। আমি রুহুল আমিন, কুলাউড়া মিরশঙ্কর থাকি। Welcome to Sylhet to London. ইটা একটা ফুরকি, পুকুরটা বুড়াইলিছে। ফিশারি আছে। রাস্তা আমরা প্রথমে দেখাইরাম, আস্তে আস্তে ভিতরেদি যাইমু, গ্রামর ভিতরেদি গিয়া। মানুষ অনেক কষ্টর মাঝে আছইন। আমরা আস্তে আস্তে আটি আটি রাস্তা দিয়া যাইয়ার, গ্রামর ভিতরেদি যাইরাম। অনেক মানুষ কিন্তু অখন খুব অসহায়র মাঝে আছইন। বন্যার পানিতে অনেকর ঘর বাড়ি কিন্তু, যারার কাঁচা ঘর আছে, কাঁচা ঘর কিন্তু ভাঙ্গিয়া পড়ি যাওয়ার মতো অবস্থা। অনেক কিছু আমরা দেখাইমু ইনশাল্লাহ, আমরার লগে থাকবা। মানুষ, দেখউক্কা, আমরা অখন গ্রামর রাস্তাত আছি, এক অংশর একটা রাস্তাত আছি। রাস্তা মুখে হাঁটু পানি, হাঁটু পানি ভাঙ্গি ভাঙ্গি মানুষ যার যার গন্তব্যস্থলো যাইরা। অউ আছে একটা বাড়ি, বাড়িটা তো পানি উঠি গেছে, একবারে রাস্তার লগে লাগি গেছে বাড়ির। গ্রামর ভিতরে পিচ রাস্তা আছে, এটার অবস্থা একবারে সিরিয়াস, সারা হকলতা মাটি। আমরা যাইরাম গ্রামদি আটি আটি আস্তে আস্তে আপনারারে দেখাইমু। ফিশারি, বিশেষ করি অনেক ফিশারিগুলা ডুবাইলিছে। মানুষ খুব কষ্টের মধ্যে আছইন। কেউ থাকলে একটু কমেন্ট করি জানাইবা, ভয়েস টয়েস সবটা ঠিক আছে নি? ইটা কুলাউড়া ভাইয়া, ভয়েস ওয়েস সবটা ঠিক আছে নি? ইটা কুলাউড়া মিরশঙ্কর ভাইয়া, বন্যার পানিতে অনেক খারাপ অবস্থা, ভয়ঙ্কর বন্যা। মনে হয় 2004-র পর অখনকুর বন্যাটা সবচেয়ে ভয়ঙ্কর বন্যা। সব কিছু ঠিক আছে নি? একটু কমেন্ট করি জানাইলে খুশি অইমু। আমরা আটি আটি যাইরাম। গ্রামেদি আটি আটি যাইরাম, গ্রামর মানুষ অনেক কষ্টে আছইন, আপনারারে দেখাইমু। অনেক কষ্টর মাঝে আছইন মানুষ। সব ঠিক আছে নি? ঠিকঠাক অইছে ভাইয়া। দেখরা ও কিলা মানুষ জীবন যাপন কররা। ইটা আমরার হিফজু চাচার বাড়ির রাস্তা, আব্দুল বাসির ভাই। ইটা হিফজু চাচার বাড়ির রাস্তা, অনেক পানি, অনেক পানি, অনেক ঘর বাড়ি কিন্তু বুড়াইলিছে।